সুপ্রিয় শ্রোতামণ্ডলী, গেছে কালকে সোমবার যেটা আম জনগণর মানে ওয়াকফ অ্যামেন্ডমেন্ট বিলর এগেনস্টে যে প্রতিবাদ যেটা আছিল নিলাম বাজারে, এই প্রতিবাদ সাব্যস্ত করতে গিয়া যতজন মানুষর একটা এক্সপেকটেশন করা হইছিল, এর থেকে কয়েকশো গুণ বেশি মানুষ আই গেছইন। আর এত বেশি মানুষ আইছইন, যার কারণে অনেক সমস্যার সম্মুখীন হইতে হইছে গিয়া। তো এর মধ্যে কিছু দুষ্কৃতীয়ে ভিডিও ফুটেজর মাধ্যমে দেখা গেছে কয়েক জায়গাত যেন কিছু অপ্রীতিকর ঘটনা ঘটাইছইন, যেটার লগে আমরা নিশ্চয় মানে এটা খারাপ ঘটনা ঘটছে, আমরা এটার নিন্দা জানাই। আর আমরা নিজেও শর্মিন্দা যেন এরকম হইতে লাগছিল না, যেহেতু আমরা এইটার ডাক দিছি বা আমরা এটাত আসলাম, এটার লগে জড়িত। তো এখন রিকোয়েস্ট হইছে কি আপনারা সবর কাছে, যাতে ইন ফিউচার এই ধরনর যদি কোনো কিছু আপনারা করইন, তাহলে দয়া করিয়া ইতা জিনিস থাকি বিরত থাকবা। সাংবিধানিক ওয়েতে আপনারা প্রটেস্ট করাত গেছইন, কিন্তু ইখানো গিয়া ঠেলা ধাক্কা করা, পুলিশ কর্মীর লগে ঠেলা ধাক্কা, রাস্তা ব্লক করা, অ্যাম্বুলেন্স আটকানি বা এরপরে সরকারি প্রপার্টি যেগুলা আছে এগুলা ড্যামেজ করা, ইতা জিনিস খুবই খারাপ। ইটার আমরা সবসময় নিন্দা জানাই, আর এই সভ্য সমাজের সব মানুষ এটার নিন্দা জানায়। এবং ধন্যবাদ জানাইতে লাগে আমরার কালকে এত বেশি মানে মানুষ হওয়ার পরেও এই যে জিনিসটা কন্ট্রোল করছেন, বিশেষ করি এই এসপি মহোদয়ের নেতৃত্বে, অ্যাডিশনাল এসপি মহোদয়ের নেতৃত্বে এবং নিলামবাজার থানার ওসি মহোদয়ের নেতৃত্বে যত পুলিশ কর্মী আছেন, তানতানোর লগে রিলেটেড, তানতানোর টিমও যত মানুষ আছেন, সবাই যেভাবে সামনে থাকিয়া নেতৃত্ব দিয়া এই জিনিসটা কন্ট্রোল করিয়া নিছেন। এই যে এত বেশি ক্রাউডর মাঝে থাকতেন, যেটা মানে হয়তো অন্য কেউর ক্ষেত্রে পসিবল হইল না অনে, বাট এরপরেও তানতানোর নেতৃত্ব বা নেতৃত্ব in the sense যে মানুষ কন্ট্রোল করার লগে তাইন তাইন প্রশাসনিকভাবে যে দায়িত্ব যেটা পালন করছেন, এটার লগে তানতানরে বরাক কণ্ঠ ফ্যামিলির পক্ষ থেকে অশেষ ধন্যবাদ জানাইয়ার। বিশেষ করিয়া নিলামবাজার থানার ওসি মহোদয় যেভাবে সহযোগিতা করিয়া গেছেন, মানে এর আগর দিন থাকিয়া লইয়া এটা কন্ট্রোলিং করতে গিয়া, তানে অশেষ ধন্যবাদ। এবং এসপি মহোদয় স্যাররে আবারও ধন্যবাদ জানাইয়ার, বিশেষ করি তাইন সব দিক দিয়া দেখা যায় যে মানে যখন করিমগঞ্জের দায়িত্বে আইছেন, আবার করতে কি লইয়া এখনো পর্যন্ত যেভাবে এই আমরার ডিস্ট্রিক্টর মধ্যে যেভাবে কিছু অসামাজিক কাজকর্মর বিরুদ্ধে রুকিয়া দাঁড়াইতরা তাইন, যেটা আমরা এর আগে কোনোদিনও এরকম দেখছি না। অনেকে ট্রাই করছেন, বাট এই টার্মর যেটা আমরা দেখতে পাইয়ার, আপনারা সবে এটার লগে এগ্রি করবা। এটার লগে আমরা বরাক কণ্ঠ পরিবারের পক্ষ থাকিয়া এসপি মহোদয়রে অশেষ ধন্যবাদ জানাইয়া, পুরা তানতানোর কমপ্লিট টিমরে আমরা অশেষ ধন্যবাদ জানাইয়ার। আর আপনারার কাছে রিকোয়েস্ট, সারার কাছে, এই যে ঘটনা ঘটছে বা যে ধরনর ঘটনা হইছে, এটা যাতে ভবিষ্যতে আর না ঘটে। Thank you, জয় হিন্দ। কালকে যে প্রোগ্রাম যেটা হইছে, যে মিছিল যেটা হইছে, আমরা এটা ভাবছিও না যে অত বেশি মানুষ হইবা, এটা কল্পনার বাইরে মানুষ। আমরা ভাবছিলাম 400-500 মানুষ হইবা, হাইয়েস্ট হইতে 500 মানুষ হইবা। তো 500 মানুষ হইলে মোটামুটি আমরা ভলান্টিয়ার বাক্কা আছইন, তো আমরা সবাই মোটামুটি এরারে একটা লাইনে লাইনে গাইড করি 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 আমরা সার্কুল অফিস পর্যন্ত পৌঁছি দিমু। আর তখন অফিসারর আতো আমরা মেমোরান্ডাম দিয়া আই দিমু। কিন্তু আমরা চিন্তার বাইরে হয়ে গেছে, কারণ আমরা জীবনে তো এরকম কোনো প্রোগ্রাম করছি না। কালকে যখন আমরা ডাক দিছি, আমরা ভাবছি না যত মানুষ আমরা ডাকে সাড়া দিয়া দিবা। আর যার কারণে কয়েকটা ব্যতিক্রমী মানে ঘটনা ঘটছে, যেটা কারণে আমরা দায়ী ওটার লাগিয়া যেন আমরা তখন অন্য কোনো পদক্ষেপ নেওয়া আমরার লাগি উচিত আছে। আর প্রশাসনের পক্ষ থেকে যে সাহায্য সহযোগিতা পাইছি, এটার লাগি আমরা আন্তরিকভাবে প্রশাসনের প্রত্যেক কর্মকর্তারে ধন্যবাদ জানাইয়ার, বিশেষ করে এসপি মহোদয় এবং নিলামবাজার ওসি মহোদয়রে ধন্যবাদ জানাইয়ার। আর আমি আর একটা কথা কইতাম চাই, সাধারণত পুলিশ প্রশাসনরে প্রত্যেকটা সময় আমরা সহযোগিতা করা দরকার, কারণ প্রত্যেকটা মুহূর্ত আমরা প্রশাসনের পক্ষ থেকে সহযোগিতা পাই। বাড়ির শান্তিতে ঘুমাই পুলিশ প্রশাসনের কারণে, আমরা চুর ডাকাইতর হাত থেকে সেফ আছি প্রশাসনের কারণে। যে কোনো সমস্যা আমরা যখন সৃষ্টি হয়, যখন কোনো বিপদের মধ্যে পড়ি, আমরা দৌড়ে পুলিশের দ্বারস্থ হই, যার কারণে যে কোনো বিষয় হোক আমরা তান তান পাশে থাকতাম, কারণ সবসময় তাইন তাইন আমরা পাশে থাকইন, এটা আমরা মাথাত রাখা দরকার। আর সরকার ভারতবর্ষে যতটা জিনিস আছে, প্রাইভেট হোক সরকারি হোক, প্রত্যেকটা জিনিস এটা হইলো আমরার জিনিস, আমরার সম্পদ, আমরা ভারতবাসীর সম্পদ। যার কারণে আমরা প্রত্যেক নাগরিকর দায়িত্ব হইলো এটারে মানে ভালোভাবে রাখা, দেখিয়া রাখা, এটারে চুরফুর করা আমরার দায়িত্ব নায়।